ครับพี่น้องบ่าวสิคันเนาะ มื้อนี้ก็วันที่ 12 ครับพี่น้อง ก็ขอสวัสดียามเช้าๆ เนาะ มื้อนี้ผมเองบ่าวสิคันก็มาตามความฝันของพ่อเดือน หรือเลขลาวพัฒนาพ่อเดือนเนาะ เพราะว่าผมสอบถามพ่อเดือนแล้วว่าพ่อเดือนได้ตัวเลขมาแล้วเนาะ ก็บ่ทันฮู้ว่าตัวเลขพ่อเดือนไปได้มาแต่ไส พี่น้องก็บ่ทันฮู้เนาะ เดี๋ยวให้พ่อเดือนเว้าให้ฟังว่าตัวเลขได้มาแบบใด ได้มาแต่ไสครับพี่น้อง มื้อนี้ก็สิมาตามความฝันนำครับพี่น้อง เพราะว่าตัวเลขพ่อเดือนได้มาหลายมื้อแล้วเนาะ วันนี้เฮาก็มาตามความฝันก่อน แล้วก็ให้พ่อเดือนเว้าเรื่องราวว่าได้ตัวเลขมาแต่ใดเนาะ พ่อเดือน ตัวเลขที่ว่าได้มาแล้วได้มาแต่ไส ก็ตัวเลขเนาะ ก็ได้ไปขอกับปู่ศรีสุโธ หรือว่าแม่ย่าปทุมมานั่นล่ะ อยู่ที่บ้านพุทธ บ้านพุทธ อีกมาหลายมื้อแล้วล่ะ สองสามมื้อมาแล้ว ได้มาสองสามมื้อ แสดงตัวเลขตัวนี้พ่อเดือนเอามาเสี่ยงแล้ว มาเสี่ยงแล้ว ฝันดีบ่ คืนแรก มื้อแรก มื้อแรกที่ได้มาก็มาฝันเลยคืนนั้นเลย โอ้ ฝันว่าตำรวจจับ ยังว่ามาอ้อมไว้หมด บ่ สี่ห้าหกคน แต่ว่าบ่ทันจับได้ มาอ้อมไว้ซื่อ บ่ให้หนีไปทางใดนะ โอ้ อ้อมไว้เลย อ้อมไว้เลย ว่าเพิ่นสิมาจับเพิ่นว่า แต่ว่าเพิ่นบ่ทันจับมื้อนั้น โอ้ เพิ่นอ้อมไว้บ่ให้ไปทางใดเลยนะ บ่ ก็เลยว่า โอ้ จังใดน้อนี่ว่า เลขหรือว่าเลขนี่มันสิได้ สิเข้าอยู่บ่ หรือจังใดนี่ล่ะ คิดว่าคือสิเข้าอยู่ คิดว่านะ คิดว่าคือสิเข้าอยู่เนาะ คิดว่าคือสิเข้าอยู่ เพราะว่าตามความฝันของพ่อเดือน ตามความฝันนี่ ว่าเลขสิเข้าอยู่ สิเข้าอยู่เด้ ครับพี่น้อง ในมื้อแลงนี่ล่ะ พ่อเดือน เลขพ่อเดือนได้ไปขอกับปู่นี่ไปจักรอบล่ะ ไปรอบเดียวนั่นล่ะ รอบพัฒนานี่ โอ้ รอบเดียว บ่ได้ไปหลายเทื่อตัว บ่ได้ไปหลายงวดบ่ บ่ไปหลายงวดแล้ว โอ้ เคยออกบ่ ก็เคยเข้าสามตัวตรงๆ ก็เคยมาแล้ว โอ้ เคยเข้าสามตัวตรงๆ เคยเข้ามาแล้ว เพราะว่าผมเองบ่าวสิคันบ่ได้มาตามลาวพัฒนาพ่อเดือนมาอาทิตย์หนึ่งพี่น้องเนาะ หลังจากนั้นก็หลุดแต้มหนึ่ง ก็ยังบ่เข้านะ โอ้ หลุดแต้มหนึ่ง เออ คันยังมันบ่เข้าก็คือ ถือว่าหลุดแต้มหนึ่ง ขึ้นลงเนาะ ขึ้นลงละ ขึ้นลงแต้มหนึ่งพี่น้อง เลขพ่อเดือนขอมาแต่ ว่าตามไปเบิ่งนำปู่นี่ว่าก็ให้แม่นทุกงวดอยู่เด้ ให้แม่นอยู่ ให้ถืกทุกงวด เพียงแต่ว่าขึ้นลงแต้มหนึ่ง เออ เพียงแต่ว่าบางเทื่อก็จับบ่ถืกแน่จังซี้นะ บางเทื่อมันก็ขึ้นแน่ ลงแน่ แต่ส่วนมากสิถืกทุกงวด เข้าทุกงวดนะเลขปู่ โอ้ ส่วนมากสิเข้าทุกงวดเนาะ เออ แต่ว่าเฮาสิจับถืกหรือบ่ หรือว่าปู่สิให้หรือบ่ให้จังซี้นะ โอ้ แต่มื้อนั้นผิดพลาดซื่อๆ เพิ่นว่าเจ้าของสถานที่เพิ่น อ๋อ เพิ่นว่าเฮาไปเฮ็ดผิดอยู่ตรงนั้นแหละ อ๋อ แต่ไปคิดเบิ่งแล้วก็แม่นอีหลีล่ะ เออ ก็ได้ไป อันนี้เพิ่นแล้วล่ะ บอกกล่าวเพิ่นแล้ว บอกกล่าวเพิ่นแล้วเนาะ ปู่แม่แก้วเพิ่นนั่นว่าลูกหลานก็หมู่เฒ่าบ่ถึงการเนาะ เออ ใหม่ใหญ่รุ่นก็อาจสิผิดพลาดก็อย่าถือโทษโกรธเคืองเด้อว่า เออ ก็เลยขอเพิ่นใหม่นี่ล่ะ ได้ตัวเลขมานี่ ขอใหม่เลยตัวนี้ พ่อเดือนเล่าเรื่องความฝันให้ฟังหน่อยนะหน่อย ความฝันก็คือตำรวจจับหน่อยมื้อแรกเนาะ มาล้อมไว้ แต่ก็บ่ทันได้จับ เออ มามื้อสองอีก ฝันว่าตำรวจจับอีกบัดนี้ โอ้ย ฝันซ้อนเลย ฝันตำรวจจับสองคืนซ้อนยังว่า บ่เคยฝันจังซี่ใด โอ้ สองคืนซ้อน มาคืนที่สองนี่จับ โอ้ จับหลาย ตำรวจมาเป็นสิบ สิบคันนะ โอ้ ก็จับไป โอ้ คนในบ้านนี่จับไปเกือบหมด ทั้งผู้หญิงผู้ชาย จักว่าผู้ชายบ่มีไผรอดจักคน เออ บ่แม่นจะเอาเลขมาให้ชาวบ้านถืก เออ เบิดบ้าน นั่นแต่ตำรวจมาอ้อมไว้หมดเลยได้ ไล่ขึ้นรถ ต้อนขึ้นรถคืองัวคือควายนี่ว่า โอ้ บ่มีตัวใดผู้ใดรอดจักคนว่า เออ ผู้หญิงผู้ชายนี่อยู่แถวๆ นี้นี่ว่า แม่บ้านก็ถืกไปในเขาคือกันว่า เออ บ่แม่นสิเอาเลขมาให้พี่น้องถืก หรือว่า เนาะ ได้เลขมาแล้วก็พี่น้องสิถืกนำบ่ สิถืกนำบ่ สิมีโชคนำบ่ คิดว่านะ โอ้ ผมเองบ่ก็คิดว่ามั่นใจอยู่ดอก มั่นใจเนาะ เออ มั่นใจอยู่เลขปู่นี่ เลขปู่รอบนี้พ่อเดือนฝันดี พ่อเดือนว่า ฝันดีอยู่ เพราะว่าบ่เคยฝันว่าตำรวจจับสองคืนสองเทื่อปานนี้นะ ฝันซ้อนสองคืนเลย ฝันซ้อนนะ ว่าตำรวจจับ คืนที่สองฝันว่าตำรวจจับเมิดบ้าน เออ จับผู้หญิงผู้ชายอยู่ ว่ามีงานอยู่หม่องใดดอก ตำรวจน่ะมาก็เห็นอยู่ดอก มา โอ้ มาหลาย ตำรวจมาเป็นสิบคันรถอะ หรือเลข มาก็ลงก็บ่มีไผหนีได้จักคน อ้อมไปหมดเลย ให้สิ คือว่าบ่รอดจักคนนะ เออ โอ้ ว่าหรือว่าเลขนี่สิได้แล้วบ่ สิเข้าอยู่บ่ คิดว่านะ เออ แต่ว่าในทำนายฝันว่ามีโชคเลยเนาะ มีโชคเด้ บัดนี้ก็ฝันเห็นพระ พระเนาะ พระมหานั่นล่ะ พระมหา เพิ่นควักมือให้ไปหาเพิ่น เออ ควักมือไปหาเพิ่น บัดนี้เพิ่นจักเพิ่นเอาอิหยังให้ ใส่ถุงยางให้เนาะ เออ ใส่ถุงยางให้ มัน ของในถุงยางนั้นมีอยู่สามอย่างล่ะ อยู่ในถุงนั่น โอ้ ถุงพลาสติก ถุงยางเฮานี่ล่ะ ถุงพลาสติกใสนี่ มาหามันให้ของ เออ มันเพิ่นควักมือไปนะ ว่าเพิ่นว่ามานี่ มานี่นะ ก็เลยได้ย่างไป ย่างไป บัดนี้เพิ่นก็ จักเพิ่นได้ถุงยางหยังให้ เออ สามถุง สามอย่าง สามถุงเลย เออ อยู่ในนั้นนะ มีสามอย่าง สามถุง บ่แม่นเลขสิเข้าสามตัวอีกบ่เนาะ นั่นติยังว่าอยู่ กับพระวัดเฮานี่ล่ะ ให้มันเข้าสามตัวเลยเนาะ พ่อเดือน พอได้ใส่ได้สอยเนาะ เออ ปู่เอ้ย บารมีปู่ก็ อันใดก็ดลบันดาลให้เอฟซีเพิ่นได้โชคได้ชัยนำแน่ เพราะว่าก็ภาวนาอยู่ดอก เออ เลยจังใดก็คิดว่าลองๆเบิ่งแน่ว่าบางเทื่อมันก็บ่แน่นะ เลขมื้อนี้ก็คิดว่า คิดมักอยู่ดอก คิดมักนำ คิดมัก โอ้ เพราะว่ามักนำความฝันนำ พอมัน พอมีการฝันต่อ เอ้ย ฝันเกี่ยว ฝันสองคืนน่ะนะ ก็มัน โอ้ ฝันเกี่ยวกับ แต่กับตำรวจมาจับเอง โอ้ เท่านั้นเอง กับพระเพิ่นควักมือให้ไปเอาของมาล่ะ พระควักมือ เออ ควักมือ พระควักมือให้ไปเอาของ ไว้มานี่ มานะ โอ้ พระนั่นเป็นระดับมหาล่ะ โอ้ ไปแล้วว่า จักเพิ่นเอาหยังให้ ใส่ถุงยางให้ เออ ผมก็ว่า เออ เลขนี่จังได๋เนาะ คันว่าพระเป็นแปดก็อย่าไปตีเถาะ ตีตัวเลขที่ได้มานี่เลย คือตีตัวเลขที่ได้มาเนาะ เออ เพราะว่าไม่ได้เกี่ยวกับพระดอก พระเพิ่นให้ก็ถือว่าเฮาสิมีโชค ฝันเห็นพระนี่ก็ถือว่าดีเด้ ดีแล้ว ดี เป็นมงคลอยู่เด้ เป็นมงคล สิมีโชคลาภมา สิเข้าสามตัวติ นั่นติว่า ลองๆเบิ่งใน มื้อแลง พระท่านก็ให้ของตั้งสามอย่างเนาะ เออ ให้สามอย่างพุ้น ก็คิดว่าเลขก็คงสิเข้าสามตัวมา ปู่เพิ่นก็สิดลบันดาลให้อยู่ดอก เออ เพิ่นเคยให้ก็ใส่คือเก่า เพราะว่ามื้อนั้นมันพลาดซื่อๆเพิ่นว่า เออ คันบ่พลาดมื้อนั้นก็ ถ้าเฮาบ่ไปเฮ็ดผิดแน่ เออ ในสถานที่ตรงนั้นเพิ่นก็เลยบ่ให้เพิ่นว่า โอ้ เจ้าของเพิ่นว่านะ เออ แต่มันก็แม่นอีหลี ก็เลยว่าขอโทษเพิ่นหลายๆ อยู่นี่พ่อเดือนไปเอาเคยเข้าสามตัวตรง เคยเข้า เนาะ สามตัวตรงๆเลยนะ เออ ครับพี่น้อง ถ้าต้อง งวด 160 เนาะ มันออก 160 นั่น ต้องทั้งสองตัวสามตัวเข้าทั้งสองเลย เข้าสามตัวตัวใดก็มื้อน่ะ 160 แหม โอ้ 160 เดี๋ยวมันออก 160 นั่น ป๊าด เข้าสามตัวตรงเลยพี่น้อง 160 6006 ซื้อกลับไปกลับมา ถืกทั้งล่างทั้งบน ถืกซะ ซื้อทั้งสองทั้งสามเนาะ โอ้ย ถืกคักติกระดาษเนาะ ถืกคักเดียวนั่น โอ้ เที่ยวเดียวนั่นแหละ ก็เลยมาขออีกรอบสอง ไปเฮ็ดผิด รอบสอง ว่านั่นล่ะ ผิดพลาด ตัวนี้เป็นรอบที่สามเนาะ ตัวนี้รอบที่สาม รอบที่สามเด้อพี่น้อง ที่ไปขอ อยากคิดว่าปู่ก็คงสิ ขอปู่ศรีสุโธเป็นรอบที่สามพี่น้อง เออ รอบที่สาม เดี๋ยวพ่อเดือนโชว์ตัวเลขนี่ อะไรจะว่า ลอง ว่ามีตัวใดเนี่ย พิจารณาเบิ่งซอยกันแหน่ เพื่อเป็นไปได้เลย เองก็บ่ฮู้เนาะ ว่ามันสิออกหรือบ่ออก ก็เพียงแต่ขอ พ่อเดือนเว้าตัวเลขเนี่ย ตัวเลขก็คือขอปู่ย่าปู่ศรีสุโธล่ะ ย่าปทุมมาก็คือได้ 476 476 476 แต่ 475 นี่ โตท้ายมันนี่ โตหกนี่ มันบ่สมบูรณ์นะ มันบ่มาจวบกันนะนะ มันขาดแน่หน่อยหนึ่ง โอ้ ก็เลยคิดว่าก็คงสิเป็นห้ามั้งหรือจังใดนี่ล่ะ เออ หม่องวงกลมมันบ่จวบกัน ก็เลยตีเป็นห้า วงกลมมันบ่จวบกัน ก็เลย โอ้ ว่าบางคนก็ว่าเป็นห้า นะ เออ เลยตี 475 475 นำ อ๋อ ก็เลยกันไว้แน่ ครับ น้อยๆไป คันบ่มักก็บ่เป็นหยัง พี่น้อง ตัวนี้ล่ะคือได้ 476 แล้วก็ตัดให้ 47 47 แล้วก็ 46 46 แล้วก็ 76 ครับ 76 ตัว 49 นี่คิดว่าหกนี่ยังมันกลับหัวขึ้นเป็นเก้า ก็เลยเอา 49 ให้นำ โอ้ 49 ให้นำเนาะ เออ 49 ให้นำ เพื่อว่ามันกลับหัวขึ้น ตัวเลขเอฟซีก็ไปวนเอาเองเนาะ วนเอาเองเด้อ วนเอาเอง เพราะว่าพ่อเดือนก็ได้ตัดให้แล้วเนาะ เอาเองมักตัวใด ก็เหลือตัวหนึ่งที่พ่อเดือนบ่ได้ตัดคือ 75 เด้อพี่น้องเนาะ คือ 75 เนาะ คือ 75 พ่อเดือนบ่ได้ตัดให้ ครับ พี่น้องก็ไปตัดเอาเอง เออ พี่น้องมัก มักก็ค่อยตัดเอา บางเทื่อพ่อเดือนไปเอาก็บ่ได้ตัดให้ครบเนาะ เทื่อก็ตัดบ่ถึงคือกันแหละ ตัดบ่ถึงคือกัน ก็แล้วแต่เอฟซีมักเนาะ เออ เอฟซีมักตัวใดก็ตัดเอาเองเนาะ เออ พ่อเดือนถ่ายคลิปแล้วอวยพรให้เอฟซีแน่ สวัสดีบ่าวเชียงคาน มื้อนี้ที่มาตามแนวทางเนาะ ขอขอบคุณเอฟซีทุกท่านทุกคน ที่ติดตามของช่องบ่าวเชียงคาน ขอมื้อนี้วันที่ 12 มีนาคม 2568 นี่ก็มื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนาข้ามโขง ผมเองก็ขอ บ่มีหยังเนาะ ก็เลยขอบารมีปู่ศรีสุโธหรือว่าแม่ย่าปทุมมา สิ่งศักดิ์สิทธิ์คุณครูบาอาจารย์ ภูมิเจ้าที่เจ้าทางแม่นางธรณี จังใดก็ดลบันดาล ให้เอฟซีทุกท่านทุกคนเพิ่นได้รับโชครับชัย ให้ถืกหวยรวยเบอร์ หรือว่าเข้าสามตัวตรงๆเด้อ มื้อแลงนี้ลาวพัฒนาก็ขอบารมีสิ่งศักดิ์สิทธิ์ดลบันดาล มาให้โชคลาภให้แก่เอฟซีเพิ่น พอได้อยู่ได้กินหมดหนี้หมดสินไปนำกัน ผมเองก็ขอเพิ่งบารมีเนาะ ปู่ศรีสุโธ แม่ย่าศรีปทุมมานั่นแหละ ผมตั้งเจ้าที่เจ้าทาง ผมครูบาอาจารย์สิ่งศักดิ์สิทธิ์ดลบันดาลให้เด้อ มื้อแลงขอให้เข้าสามตัวตรงๆ ปังๆ เฮงๆ เด้อ ขอให้เอฟซีทุกท่านทุกคนจงมีแต่ความสุขความเจริญ สาธุ สาธุ ให้ปังๆ สามตัวนะครับ เย็นนี้ สามตัวเด้อ มื้อแลงมันๆ